우와. 6분 기다려서 잡혔어. 개꿀. 맵도 괜찮다. 맵도 스플릿이네. 나 즐겜 한다. 즐겜 가자. 즐겜 가자. 아무나 해. 몰라. 레이즈 칼피캄. 님 강제. 아 잠깐만 나 이러고 오멘. 오멘 내야지. 이러고 화장실 좀 갔다 와야 돼. 아. 그 심장 가자. 먹게 해주지. 야 근데 아니구나. 비슷하지가 않네. 야 근데 니 세이지 안 한다며. 픽이 내가 하면 되잖아. 몇 명도 없앤다고 달라질 건 없잖아. 안 돼. 넌 안. 아 얘도 스킬이 비싸다 레이즈도. 네, 레이지 진짜 200원 200원 아니에요? 응. 아 B 가자. 오케이. 야, 근데 우리 그림도 있어. 야 나 버니압이 안 돼. 녹화 시작했어? 녹화 시작했어? 그렇네. 네. 잠깐만 형 퍽을 던지면 어떡해요? 터진다. 야 가자. 들어가. 발견. 앞에 하나 더 있어. 스파이크를 확보했다. 세븐 한 발. 세븐 세이지가 갑바 샀나 보다. 이거 머리 맞은 거 같아. 설치 완료. 아비. 나이스 연기. 아 까비. 적군이 한 명 남았습니다. 오, 너무 잘해. 해븐 얘 해븐이잖아. 아군이 한 명 남았습니다. 불이 뭐야? 와 여기 야이 새끼가 술 마셨냐? 이 새끼가 뭐하노? 까비. 클러치. 야 근데 시야가 그게 안 맞는데? 시야각이 안 난 난다고. 내 소명을 알고 있어. 시야각이 모르겠다. 시야각은 똑같은 거 같아. 네. 그러니까 야 너 술 마시고 해라. 다음부터 음주에서 해라. 여기야. 가시다. 가자. 야, 안전장치 해제. 끝. 아 이거 바로 던지는 거구나. 오케이 방금 함. 야, 바로 앞에. 세준아, 바로 앞에. 야, 한 대 때려놨어, 내가. 나이스. 운반자가 처치됐어. 야, 뭐 그림 이 새끼. 이거 스파이크를 술 마시고 확보했어. 갑니다. 셀프 무슨 1초에 한 발씩 쏴. 시야를 펼치겠어. 나이스. 여기야. 적군이 한 명 남았습니다. 너무 잘하고. 스파이크 설치 완료. 까비.
이거 세준아 이거 벽 쓰지 말자 그냥 400원 아끼자. 해피. 나이스. 나이스. 아직 영 굶주려. 잘하는데 야 얘 음주시키고 하자 다음부터. 얘 왜 이렇게 잘해? 이 새끼 술 마시니까 좋다. 유리한 흐름을 만들어보자. 벤티 연막 가봐. 저거 뭐 없을까? 먹고 야 세이지 해변 낙하. 해븐. 낙하 있는데? CT. 설치. 나이스. 잘 막았고. CT 온 거 같은데. 야 이거 나랑 같이 봐주라. 몸에나. 나가면 야, 여기 좀 봐줘. 여기 좀 봐줘. 잡았거든. 적군이 CT 한 명 나왔어. 남았습니다. 하나 어딘지 모름. 응. 야 이제 우리 술 마시고 갈래? 개 잘하는데? CT 아니야? 빼자. 야 한 잔 걸치고 할까? 이거 왜 이렇게 잘하냐? 어디 못하는 거? 오 뭐야? 나이스. 경쟁기? 경쟁기. 기. 나 사이퍼 할게 그러면. 무림할게 내가. 야 염제 개 잘하는데 이 새끼. 야 이렇게 잘하는 거 처음 봐. 술 먹여야 되네. 형 멈춰봐요. 빠릿빠릿하긴 해. 야야야 나왔다. 아이씨. 난 느려. 그건 확실해. 아 이 새끼 뭐해? 야 프림 이 새끼 확실히 술 먹었어. 그건 확실해. 왼쪽이다 염제야? 왼쪽이야. 왼쪽. 얘야. 해븐 스파이크 조심하고. 확보. 나이스 염제. 이 새끼 술 마실 때 존나 잘. B로 갈까? B로 가셔도 돼. 제가 또 염제 믿고 기? 센터. 까비. 적군이 한 명 남았습니다. 설. 나이스. 스파이크 설치 완료. 낙하 소리 누구? 아 얘구나. 벤트. 염제 사운드 좀 줘봐. 왔다 갔다 해봐. 그렇게. 그렇게 하면 안 돼. 눈치 눈을 봐봐. 가려주지. 히카 형이 보실 거니까. 아군이 한 명 남았습니다. 돌아가. 아니 그쪽 말고 설대로 돌아가야지. 아, 해체 못해. 어차피 깜짝이야. 이거 염제 개 잘하는데? 얘 뭐야 이 새끼? 이 새끼. 야 염재야 너 돈 탄다. 이 새끼 존나 잘하는데. 이게 뭐야? 살 거 있는 사람? 이거 히카랑 사드려. 뭐야 얘? 음주하니까 잘해. 응. 몇 잔 마셨냐? 두 캔 마시지 않았나? 작은 거 하나. 난 작은 거 5캔 마셔가지고 정신이 없는 거 같고. 음주하니까 존나 잘해. 가자. 음주하니까 존나 잘하네. 꽤 잘하고. 잠깐만. 가자 그냥. 가자. 뭐야? 위에 다운. 뭔데 B를 뭐 이렇게 빨리 클래? 적군이
적군이 한 명 남았습니다. 뭐야? 존나 잘하는데? 이거 벤트 이거 벤트. 파티를 열어볼까? 벤트 같은데? 잘 안 보일 거야. 가자 칼빵 가자. 없는데? 있어요. 있네? 맞았나 그러면? 예, 우리 형 맞았어. 이거 한 있어요. 칼빵 한 방에 누르니까. 이게 우리가 한 팀인 영재 이유지. 존나 잘하는데? 고마워. 경쟁기? 경쟁기? 끼? 존나 잘하네. 너 뭔데? 야, 음주하니까 잘해. 뭐야? 어떻게 된 거야? 그니까. 아 이게 술 마시니까 회전이 빠른가 보다. 상대방 아무것도 못해. 그러니까요. 기다려봐. 내가 뚫어줄게. 있어 왼쪽. 다 더 있잖아 이 새끼야. 미안해요. 아, 한 대. 나이스. 눈을 가려주지. 죄송해요. 미친 같은 자리에 두 명 있으니 몰랐어요. 세준아 살리자. 적군이 한 명 힘은 남았습니다. 없는 수준이야. 히카형 사드려. 히카형 사드려. 스파이크를 확보했다. 네 임무는 끝나지 않았어. 불러. 개새끼야. 개새끼야. 녀석들이 한심하다. 절대 방심해선 안 돼. 살 거 있는 사람. 장비가 필요하다. 저거 염자가 사줘라. 세준이가 사줘라. 야 내가 사기. 이렇게 사놔야지. 내가 보기엔 노래방 갔어도 존나 저리 재밌을 비켜! 것 같아. 노래방 갈까? 돼요 지금? 당연하지. 와. 가자. 그냥 풀로 꽉 가요? 채우시죠. 어야 와 있다. 미안. 나이스. 이 새끼 또 한 뭐야? 명 이거 남았습니다. 뭐야? 난 몰랐어. 한 명밖에 못 봤어. 얘 기대하지 마. 기대하지 마. 내가 보기엔 얘가 술 취했어. 얘 만취야. 이 새끼 만취야. A 가실 A 가실. A가 심장이 날뛰고 있는데. A기? 아 스파이크 이쪽에. 스파이크. 여기야. 확인하게. 우리 좀 형이 로봇 가고 들어가는 거. 오케이. 우리 지와 존나 형. 응. 오케이 믿음. 내가 까줄게. 이 나도 기세를 까줄게. 유지해. 해븐 제가 바로. 까줄게. 벌벌 떨어라. 에롱. 나롱 씨발 아무나 쇼가 아빠가 내가 새끼들아. 무시. 우리 아무도 보지 않지. 산 시작이다. 야 뭐야? 야 나 음주하니까 에임 존나 좋아졌어. 뭐지? 존나 잘해 염제. 적군이 한 명 남았습니다. 됐냐? 야, 내 스크린 좀 빼. 원래는 여전하고. 별거 아니네. 역시 내 예상대로야. 이대로 쭉 가자. 삐삐삐삐삐삐삐. 삐삐삐삐삐삐. 오케이. 가자. 야 태준아, 네가 스파이크 가지고 있어라. 아이 전진 세이지. 고마워. 꺼지 세이지. 미친놈아, 나 궁 쓸 거야. 나 궁 쓸 거야. 기다려. 나 여기 탄다. 어차피 네가 죽어도 피 피를 들어갈 말 거야. 이쪽이야. 여기야. 탄다.
봐요? 이 새끼 술 취했냐? 야 설에 병신아. 잡았어. CT. 아, 시야를 훔쳐주지. 적군이 한 명 남았습니다. 가자. 가자. 무결점 플레이. 뭐냐고. 큰 파티냐? 어떻게 된 거냐? 근데 칼 만들고 존나 달리네. 얼어붙었군. 에이 가자 가자 가자. 이거 어떻게 된 거지 우리? 야 염지야 우리는 음주해야 되나 봐. 야 19킬 3대 뭔데? 우리 집안 음주해야 되나 봐. 신놈이네. 야, 너 맨날 술 한 잔 마시고 해라. 아. 다 뭉개버리는 거야. 아, 까지마 이 새끼야. 죽어라. 아 근데 피하니까 설치 에임이 완료. 확실히 다르다. 염지 봐줄 수 있냐? 저 칼빵 할란다. 피해망상 까줘야겠다. 뒤에 하나 더 있다. 이쪽 한 대. 오면 눈을 가려주지. 야 적배 둘인가 보다. 바다. 까비. 적군이 한 명 남았습니다. 넌 바위지만 야 너 뒤져 거기다가. 한심하군. 감히 우릴 막으려 들다니. 공격팀 승리. 우린 계속 전진할 거야. 아니 왜?